ޒަމާނެއް އަދި ފަހުން އަންނާނެޔޭ، ޒަމާނުގަ މީހުން ނުބަލާނެޔޭ ފައިސާ ލިބުނީ ކޮން ގޮތަކަށްތޯ، އެއީ ޙަލާލުކޮށް ހޯދި އެއްޗެއްތޯ، ނުވަތަ ޙަރާމްކޮށް ހޯދި އެއްޗެއްތޯ. މިއެއްނޫންތޯ ހަގީގަތަކީ؟ މިއެއްނޫންތޯ އަޅުގަނޑުމެންނަށް ވެގެން މިއުޅޭ ގޮތަކީ؟ މިއަދު ނުބަލޭ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ފައިސާ ހޯދަނީ ކޮން ގޮތަކަށްތޯ، ތިމާގެ އަރުތެރެޔަށް ވަދެއްޖިއްޔާ، ތިމާގެ އަތަށް އަރާފިއްޔާ، އެއީ އެމީހާ ބަލަނީ ޙަލާލު ހުއްދަ އެއްޗެއްކަމަށް. އެވަރިހަމަ މީހެއްގެ ގޮހޮރު ދަމާގަނެގެން ލިބުނު ކަމުގަ ވިޔަސް، އެ ބަލަނީ އެމީހާ ރަނގަޅު އެއްޗެއްކަމަށް. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަމުން އަންނަ ގޮތަކީ. މީ ވިސްނާލަން ޖެހޭ ކަމެއް. އެފަދަ ކަންކަން ކުރާ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކާގެ ވޭންދެނިވި ޢަޒާބުގެ ވާހަކަ ބަޔާން ކުރައްވާފަ ވާ އިރުގަ، އެއީ ކުޑަކުޑަ ތަނެއްގެ ވާހަކައެއް ނޫން. އެއީ ކުޑަކުޑަ ޢަޒާބެއްގެ ވާހަކައެއް ނޫން. ނަރަކަ އެމީހަކަށް ވާޖިބުވާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެތަނުގެ ބިރުވެރިކަމާ، ނާމާންކަމާ، ނުރައްކާތެރިކަމަކީ، އެތަނުގެ ފުންމިން އެނގެނީ ވެއްޓެމުންދާ ހިލަކޮޅެއް 70 އަހަރު ފަހުން އެތަނުގެ އަޑީގަ ޖެހޭ ވާހަކަ ބަޔާން ކުރައްވާފައި. ގައިމު ފުންތަނެއް ވީމަތަ، ވެއްޓެމުންދާ އެއްޗެއް 70 އަހަރުގެ މުއްދަތު ނަގާނީ އެތަނުގެ އަޑީގަ ޖެހެން، އެއީ ފުންތަނެއް ކަމަށް ވާތީ.